여러분 안녕하세요. 오늘은 저번 시간에 공부했던 heart sound S1, S2를 바탕으로 심음을 청진할 수 있는 세부 위치를 쉽게 암기할 수 있는 방법을 알려드릴게요. 심장을 구성하고 있는 판막들은 이와 같고 이 중에서 atrioventricular valve가 닫힐 때 들리는 심음을 S1 그리고 seminal valve가 닫힐 때 들리는 심음을 S2라고 말씀드렸습니다. 하지만 청진을 하는 위치에 따라서 이 네 가지의 판막들을 조금 더 세부적으로 청진을 할 수가 있는데요. 심음을 청진하는 위치는 이와 같고 흉골을 기준으로 오른쪽 두세 번째 늑간에서 들을 수 있는 건 aortic valve 그리고 흉골을 기준으로 왼쪽 두세 번째 늑간에서 들을 수 있는 것은 pulmonic valve 그리고 그 아래 세 번째 네 번째 늑간에서는 aortic point 네 번째 다섯 번째 늑간에서는 tricuspid valve를 청진할 수 있습니다. 그리고 마지막 mitral valve는 point of maximal impulse 즉 HX 심천부라고 불리는 위치인 왼쪽 다섯 번째 여섯 번째 늑간의 mid-clavicular line에서 들을 수가 있습니다. 자, 그렇다면 이와 같은 내용들을 어떻게 쉽게 암기해볼까요? Or patient type medicine으로 외워볼게요. Or에서 A는 aortic patient에서 P는 pulmonic, take에서의 T는 tricuspid, 그리고 마지막 E에서 Erb's point를 기억해 주시고요. 마지막 medicine에서 M은 mitral valve. 특히 이 내용들은 NCLEX 시험에서 특정 위치를 클릭하는 문제로 나올 수 있으니 꼭 암기 부탁드려요. 어때요? 너무너무 쉽죠?